อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 9 นาฬิกา รวมตัวนักข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวารของมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารจากทุกคณะสถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน ชมการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 9 นาฬิกา 39 นาที เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน มหาวิทยาลัยเชียงใหม่ อธิการบดีและผู้แทนผู้บริหารถวายผ้าห่มพระพุทธปฏิมา ประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย ถวายตาลปัตรใหม่แด่ประธานพระสงฆ์ ไหว้พระสมาทานเบญจศีล สุมาครัวตาน และโอกาสเวนตานตามประเพณีล้านนา ประธานในพิธีกล่าวนำคำถวายผ้ากฐินแด่พระสงฆ์ น้อมนำผ้าไตรกฐินและผ้าไตรคู่สวด วางบนพานแว่นฟ้าด้านหน้าพระสงฆ์ พระสงฆ์อปโลกน์กฐิน ประธานในพิธีถวายผ้าไตรกฐิน ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเดื่อ จากวัดป่าแดง ทั้งนี้โดยก๋านนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าอาวาสวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจ๋ำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์ นั่งดำเนินรายการอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดป่าหิน ซึ่งทางวัดป่าหินมีท่านพระครูสมุห์วิศวัตร วรกิจโจ ในสถานี และเจ้าอธิการ เมตตาอาตมาภาพได้มีโอกาสฝึก มีโอกาสหัด ในก๋านน้อมนำเอาน้ำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าญาติโยมฟัง เป็นประจ๋ำ หลายปี๋ดีดัง เริ่มตั้งแต่ 10 โมงจนถึง 11 โมงโดยประมาณ เฉพาะวันพุธ มีเหตุการณ์ขัดข้อง อุบัติเหตุขึ้นมา ก็เลื่อนไปต๋ามนั้น ท่านพระครูสมุห์วิศวัตร วรกิจโจ ได้เมตตาอาตมาภาพ มาหลายปี๋ดีดัก พร้อมกั๋นนั้น มีครูบาอาจ๋ารย์หลายผู้หลายท่าน ตี้หื้อความเมตตากับตั๋วอาตมาภาพ คอยสั่ง คอยสอน คอยติ คอยชม มาโดยตลอด ยุคนี้สมัยนี้ญาติโยมตังหลาย บัณฑิตนักปราชญ์นัก เปิ้นก็คอยติคอยชม ในกำอู้อาตมาภาพตี้อู้ออกไป ปอกศรัทธาตังหลาย เปิ้นนึกว่าอาตมาภาพนี่เป๋นลูกเป๋นหลาน เป๋นลูกศิษย์ลูกหา บ่ต้องไปนึกว่าอาตมาภาพเป๋นคนอื่นคนไก๋ ว่าได้กล่าว ว่ากล่าวได้ ติเตียนได้ เปิ้นถึงบอก ปี้ฮู้สอง น้องฮู้นึ่ง เวลา 10 โมงจนถึง 11 โมง เป๋นเวลาตี้เหมาะ ตี้ว่ามันเหมาะนั่นก็เพราะว่า เป๋นเวลาตี้ญาติโยมตังหลาย ป้อเฒ่าแม่หม่อน ก่ำลังกวาดก่ำลังกังขว้าง ซักเสื้อซักผ้า ทำกับข้าวกับป๋าหื้อลูกหลานต้านเต้าได้กิ๋นกั๋น ก็เปิดวิทยุฟังไป หรือไม่ เอาโทรศัพท์จ่อมเสื้อ จ่อมกระเป๋าเสื้อ เอาหูฟังไป ทำไป นึกว่าเณรน้อยตั๋วนี้มาเป๋นกู้เป๋นกิม ในยามเหงา ญาติโยมตังหลาย มาแล้ว ก็ขยายใจ๋ความ ในบทกลอนตี้อาตมาได้อู้เป๋นประจ๋ำว่า ถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความญาติโยมฟังได้หลายปี๋ดีดัก วันนี้แหมวันนึ่งตี้จะมาโอ้ มาจ๋าญาติโยมตังหลาย ขอนอกรายก๋านสักหน้อยนึ่ง ก็จะว่านอกก็บ่นอก จะว่าในก็บ่ใน วันนี้เป๋นวันตี้ 23 ตุลา เฮาระลึกนึกเถิงคุณของพระสัมมาสัมพุทธเจ้า และพระธรรมพระสงฆ์ และคุณผู้มีบุญคุณต่อประเทศชาติ ประเทศชาติบ้านเมืองของเฮา ญาติโยมตังหลาย ซึ่งตี้ผ่านมาวันตี้ 1 ตุลา 2411 รัชกาลตี้ 4 สวรรคต รัชกาลตี้ 4 สวรรคต เดือนนี้เป๋นเดือนตี้เฮาเศร้าโศกกั๋น วันตี้ 23 ตุลาคม 2453 รัชกาลตี้ 5 สวรรคตครับ พอมาเถิง 2559 วันตี้ 13 ตุลา รัชกาลตี้ 9 ก็สวรรคตครับ ญาติโยมตังหลาย ลองย้อนรอยถอยความไปว่า ในวันตี้ 24 ตุลาคม 2565 เฮาได้เสียใจ๋กั๋น โดยมีสมเด็จพระสังฆราชองค์ตี้ 19 สวรรคตครับ ญาติโยมตังหลาย พอมาเถิงวันตี้ 14 ตุลา 2516 เป๋นวันมหาวิปโยค ญาติโยมตังหลายลองกึ๊ดก่อยเนาะ ย้อนรอยถอยความก่อย โดยตี้วันตี้ 6 ตุลาคม 2565 กราดยิงศูนย์เด็ก ศูนย์เด็กเล็ก ตี้ปู๊นหนองบัวลำภู พอมาวันตี้ 3 ตุลาคม 2566 กราดยิงตี้ห้างสรรพสินค้าสยามพารากอน พอบ่กี่วันตี้ผ่านมานะ ญาติโยมตังหลาย 1 ตุลา 2567 ไฟไหม้รถบัสทัศนศึกษาละอ่อน โฮงเฮียนอนุบาล ก็ต๋ายครับ บ่น้อยเลย ต๋ายหน้อยบ่น้อยเลย ถ้าจ๋ำบ่ผิดคงประมาณ 18-19 คน ตึงหมดตึงมวลนะ ญาติโยมตังหลาย มาย้อนรอยถอยความ ในวันตี้ 4 ตุลาคม 2516 เป๋นวันมหาวิปโยค ผู้คนต่างๆ บ่าเดี่ยวนี้ ต่างกั๋นเป๋นใหญ่หน้าก้าบาน นั่งในรัฐสภากั๋น บางคนก็หนีเป๋นร้อยเป๋นพัน นั่งหน้าสลอนกั๋นในรัฐสภา มีบ่น้อยเลยแล้ว เพราะฉะนั้นญาติโยมตังหลาย บ่มีอะหยังจะยุกยาจิตใจ๋ของญาติปี้น้องของเฮาตี้ในวันมหาวิปโยค บางคนก็เกิดบ่ตันเตื้อ ญาติโยมตังหลาย โบราณเปิ้นบอก เมื่อเกิดมาใช่มาแต่ตัวเปล่า กรรมของเจ้าตามมาด้วย ช่วยส่งผล ทั้งทุกข์สุขชั่วดีมีปะปน ทั่วทุกคนมีกรรมชักนำไป ญาติโยม คนเฮาทุกๆ คนเกิดมามีกรรมเป๋นของตั๋วเก่า แล้วบ่ควรจะสร้างกรรมใหม่ต่อไปหั้น คนเฮายุคนี้สมัยนี้ เฮาต้องกึ๊ด จะพบปะผู้คน จะคบหาสมาคมกับใผ บางคนดีนอกในเสีย บางคนดีในนอกเสีย บางคนดีตึงในดีตึงนอก บางคนเสียตึงนอกเสียตึงใน หันได้อย่างบ่าเดี่ยวนี้ ญาติโยมตังหลาย มีบริษัทนึ่ง ตี้หลอกต้ม บ่ว่าจะเป๋นคนไทยบ่คนต่างประเทศ เสียหายเป๋นหลายร้อยล้าน หลายร้อยล้านพันล้าน เป๋นกลุ่มเป๋นเหล่ากั๋น แบ่งแยกกั๋น หลอกต้มตุ๋นคนไทย จะหันจะฮู้จะหันได้ เปิ้นบอกว่าดีนอกในเสีย ดีนอกในเสีย แบบเนี้ยญาติโยมตังหลาย เฮาจะหันได้ คนประเภทนี้พวกนี้ มันเสียตังนอกเสียตังใน คนเฮาทุกเมื่อเจ้าวันนี้ เปิ้นบอกไว้ว่ามีมารอยู่สามตั๋ว มารอยู่สามตั๋ว มารสามตั๋วนั้นคือ นึ่ง ลักเอาความสุขของมนุษย์ไป เอาไปส่งตี้สูงๆ ซ่อนไว้ปื้นบาดาล ซ่อนไว้ในใจ๋ของใผของมัน ถ้าซ่อนความสุขไว้ในใจ๋ เปิ้นนึ่งบอกสุขตุ๊กข์อยู่ตี้ใจ๋ พุทธังก็อยู่ตี้ใจ๋ ธัมมังก็อยู่ตี้ใจ๋ สังฆังเป๋นตี้พึ่ง แล้วมายุคนี้สมัยนี้ พระสงฆ์องค์เจ้า ตี้ว่าสังฆังเป๋น เอาพระสงฆ์เป๋นสาระตี้เป๋นตี้พึ่ง ก็ยังปอมีหื้อเฮาได้ฮู้ได้หันอยู่ว่า พระสงฆ์ยังปอจะเป๋นตี้พึ่งเฮาได้อยู่ มีก็มีบ่น้อย แต่ตี้เสียไปนั้น เปิ้นตึงบอกญาติโยมตังหลาย เปิ้นตึงบอก ไว้หื้อกับหมู่เฮา หลายเตื้อ หลายปี๋ดีดัก แต่อาตมาก็บอก โอ้ ญาติโยมฟัง หลายครั้งหลายหนหลายปี๋ดีดัก ว่า จาก อยู่ก็หื้อเปิ้นฮัก จากก็หื้อเปิ้นอาลัยหา เพราะฉะนั้น พระสงฆ์องค์เจ้ายุคนี้สมัยนี้ เฮาก็จะหันกั๋นได้ โดยเฉพาะพระผู้ใหญ่ในบ้านในเมืองของเฮา ทะเลาะวิวาทกั๋น ระดับต้านเจ้าคุณ เฮาจะหันได้อยู่ทุกเมื่อเจ้าวัน ลงมาทะเลาะกับประชาชนก็ยังมี เปิ้นตึงบอก โบราณเปิ้นว่าไว้ ไฟในอย่านำออก ไฟนอกอย่านำเข้า ไฟในอย่านำออก ไฟนอกอย่านำเข้า ญาติโยมตังหลาย มันตึงบ่มีใผ ตี้จะทำหื้อพุทธศาสนาของเฮาได้เสื่อมเสีย มีแต่พระสงฆ์องค์เจ้าเฮาเต้านั้น ตี้ทำหื้อเสื่อมเสีย ญาติโยม อาตมามาย้อนรอยถอยความ มาลึกนึกเถิง ในกำอู้ของหลวงพ่อพุทธทาส เปิ้นว่าไว้ ในบางครั้งบางคราวปัญหามันเกิดขึ้นแล้ว สะสางยาก เป๋นเรื่องหนักอกหนักใจ๋ ทำหื้อเกิดความตุ๊กข์ในชีวิตประจ๋ำวัน เรื่องของความตุ๊กข์ความเดือดร้อนนั้นเป๋นสิ่งตี้บ่มีใผต้องก๋าน เฮาต้องก๋านแค่ความสุขใจ๋สุขเย็นใจ๋ แต่ทั้งๆ ตี้เฮาบ่ต้องก๋าน เฮาบ่ต้องก๋านตุ๊กข์ ความตุ๊กข์ ความเดือดร้อนก็เกิดขึ้นแก่เฮาได้ในบางครั้งบางโอกาส เมื่อความตุ๊กข์เกิดขึ้นแล้ว ถ้าเฮาบ่มีก๋านแก้ไข ความตุ๊กข์ก็จะตั้งอยู่ในตั๋วเฮาเมิน ทำหื้อเฮามีความตุ๊กข์อยู่หลายๆ วัน อันเป๋นเรื่องตี้เฮาจะเกิดขึ้นแก่ใผก็ได้ ถ้าคนนั้นขาดยา ยาก็คือสำหรับเป๋นเครื่องฮักษาใจ๋ ยาตี้ว่านี้ก็คือธรรมะ ตี้พระพุทธเจ้าของเฮาได้สั่งได้สอนไว้ ความจริงก็เป๋นยาชนิดนึ่ง ตี้เป๋นเครื่องฮักษาจิตใจ๋ หื้อป๊นจากความตุ๊กข์ความเดือดร้อน ญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้าเอง พระองค์ก็เป๋นนายแพทย์ ผู้เชี่ยวชาญในก๋านฮักษาโรค พระองค์เป๋นผู้ฮักษาโรคตางใจ๋ อันเกิดขึ้นแก่บุคคลทั่วๆ ไป เป๋นนายแพทย์เคลื่อนที่ คล้ายๆ กับเป๋นหมอตี๋นเปล่า เปิ้นบอกว่าเท้าเปล่า เดี๋ยวเฮาอู้กั๋น ชอบอู้กั๋นในหนังสือพิมพ์ อ่านในหนังสือพิมพ์หั้นน่ะ แล้วก็เท้าเปล่าจริงๆ ตวย เพราะว่าพระพุทธเจ้าเฮาบ่ได้สวมรองเท้า ผ่อในภาพใดก็จ้าง บ่เกยหันเปิ้นใส่รองเท้า เพราะฉะนั้น ยาจรรโลงจิต เปิ้นเดินทั่วไปต๋ามท้องถิ่น เมื่อฮู้ว่าใผเป๋นตุ๊กข์ มีโรคตางใจ๋ พระพุทธเจ้าก็เสด็จไปหาบุคคลนั้น โดยปกติ ในชีวิตของพระพุทธเจ้าทุกๆ วัน หลังตี้ตื่นใก้แจ้ง ก็คือประมาณตี 4 ตี 5 แล้วก็แผ่พระญาณ แผ่ญาณ เปิ้นฮ้องว่าญาณพิเศษ เป๋นญาณแห่งความเมตต๋าปราณี ส่งไปยังทิศตึงสี่ เพื่อตรวจผ่อว่า วันนี้ใผมีความตุ๊กข์อยู่บ่ ถ้าได้ฮู้ว่าใผมีความตุ๊กข์ความเดือดร้อน พระเจ้าก็เสด็จไปสู่ตี้หั้น เพื่อว่า เปิ้นฮ้องว่า โบราณเปิ้นฮ้องว่าไปโปรดสัตว์ เอาบาตรไปตวย บิณฑบาตไปต๋ามต่างๆ แล้วก็ไปบ้านนั้นบ้านนี้ เพื่อจะไปบิณฑบาตต่อไป ญาติโยมหุ้นส่วนนำตังหลาย เวลาพระพุทธเจ้าเฮาเสด็จไปอย่างนั้น เสมือนกับหมอไปหาคนไข้ เพื่อนำยาคือธรรมะไปแจกแก่เปิ้น หื้อเปิ้นได้กิ๋น แล้วก็คลายความ จากความเป๋นตุ๊กข์เป๋นร้อน ในบางครั้งบางคราวจะปะว่า พระราชานิมนต์พระพุทธเจ้าไปฉันตี้ในวัง แต่ว่าในกระท่อมปู๊น ฮิมต้ง ป๋ายต้งมั้ง มีคนก่ำลังเป๋นตุ๊กข์ ก่ำลังน้ำต๋านองหน้าอยู่ พระพุทธเจ้าก็ตรัสก๋านนิมนต์ไปฉันในวัง แต่ว่าจะไปตี้กระท่อม ตี้ป๋ายต้งมั้ง ไปเหียก่อน เพื่อจะเอาธรรมะไปเช็ดน้ำต๋าตี้ก่ำลังเศร้าโศก หื้อหายจากความตุ๊กข์ความเดือดร้อน หายความเศร้าโศก ถ้าเฮาอ่านปะเรื่องอย่างอี้ของพระพุทธเจ้า ก็จะหันว่าพระพุทธเจ้าเฮาเปี่ยมไปด้วยความเมตต๋ากรุณาปราณีต่อจาวโลก ญาติโยมหุ้นส่วนธรรมตังหลาย ยุคนี้อย่างตี้บอก ตี้อู้ญาติโยมฟัง เป๋นยุคอิเล็กทรอนิกส์ ยุคดิจิตอล เดือนนี้ทั้งเดือน และตี้ผ่านมาตวย บ่กี่มากน้อย และต่อนี้ไปแหม ไปตางหน้าแหม นักหนาปะป้าน อาตมาตึงบอกญาติโยมตังหลาย บอกว่าเป๋นยุคดิจิตอล ค่ำมา 4 โมงมะแลง อาตมาจะเอาส่งไปในไลน์ ในกลุ่มไลน์ มีประมาณ 200 กว่า ในเมสเซนเจอร์ก็ประมาณสัก 200-300 ในเฟซบุ๊ก ในยูทูบ เอาธรรมะตี้อู้เนี่ย ส่งไปหื้อญาติโยมฟัง ตั้งแต่ 4 โมงจนเถิง 2 ทุ่ม ป๋ายบ่ปอเดือนนี้ ในวันตี้ 30 ตุลาเนี่ย ตางวัดป่าแดงเฮามีก๋านทอดกฐินสามัคคี โดยคณะวิศวกรรมมหาวิทยาลัยเชียงใหม่ของเฮาเป๋นประธาน และศรัทธาญาติโยมตังหลายเป๋นร่วมทำบุญสุนทานด้วยกั๋น เปิ้นฮ้องทำบุญแบบออนไลน์ ทำบุญแบบ QR Code ญาติโยมหลายผู้หลายท่านด้วยกั๋น ตี้อยู่ต่างประเทศ บ่ว่าจะเป๋นเกาหลี ญี่ปุ่น หรือว่ามัลดีฟส์ หรือไม่ก็หลายๆ ประเทศ อาตมาจ๋ำบ่ได้ เพราะว่าอยู่ต่างจังหวัด บ่ว่าจะเป๋นเมืองชลกา กรุงเทพฯกา ตางโคราชกา ลูกหลานตานเต้า ลูกศิษย์ลูกหา ญาติโยมตังหลายตี้ฮู้จักมักจีอาตมาภาพ ก็ส่งคิวอาร์โค้ด ส่งซองกฐินไปหื้อเปิ้น เปิ้นก็ได้ร่วมทำบุญสุนทานมาตวยกั๋น ญาติโยมตังหลาย โอนเข้าบัญชีของวัดเลย โอนเข้ามาบัญชีโดยตรงของตางวัดเลย หรือว่าคิวอาร์โค้ดของตางวัดได้เลย นะ ญาติโยมตังหลาย ยุคนี้มันทันสมัย ญาติโยมตังหลาย เฮาบ่ต้องพิมพ์ซองกฐินนัก บ่ต้องไปพิมพ์ซองผ้าป่านัก ออนไลน์กั๋นไปเลย คุณออนไลน์ไปตาง เข้าบัญชีวัดไปโดยตรงเลย แจ้งต่อไฟใสต่อน้ำ ตรวจเช็คได้ นะ ญาติโยมลองกึ๊ดก่อเต๊อะ เพราะฉะนั้นต้องอนุโมทนากับศรัทธาญาติโยมตังหลาย ตี้ร่วมทำบุญสุนทานกั๋นในครั้งนี้ ในวันตี้ 30 ในความหมายของก๋านทอดกฐินนั้น มีหลายอันหลายอย่าง อย่างน้อยๆ จะเป๋นก๋องทุน ในก๋านปรับปรุงเปลี่ยนแปลง เพิ่มเติมเสริมแต่ง เสนาสนะตี้วัดป่าแดง ตี้มีต้านพระครูเจ้าอาวาส เป๋นผู้หลักฐาน เป๋นอะหยังตี้ว่า เปิ้นบอกว่าหยังกั๋นนะ ในหยังก็ โอ้ จ๋ำบ่ได้นะฮะ ในภายใน 5 ปี๋ 10 ปี๋ 20 ปี๋นั่นนะ จ๋ำบ่ได้ละ โครงก๋าน จะมีต๋อนตี้ผ่านมานั้นก็จะมีในสร้างศาลาอนุสรณ์พระเจ้าติโลกราช ในงบประมาณ 5 ปี๋หรือ 10 ปี๋ ก็จ้วยกั๋นทำนุบำรุงพุทธศาสนากั๋นไป เนี่ย ญาติโยมตังหลาย เพราะฉะนั้นอาตมาก็มาอู้มาเอิ้นญาติโยมตังหลายตึงวัน เฮา เพราะฉะนั้นเปิ้นตึงบอก ก็เป๋นยาแหมชนิดนึ่ง ตี้เปิ้นตึงบอกว่าเป๋นยาจรรโลงจิต อย่างตี้บอก อย่างตี้อู้ พุทธเจ้าของเฮาเปี่ยมไปด้วยพระความกรุณาปราณีต่อชาวโลกตังหลาย เฮาฮ้องว่า เปิ้นตึงได้ว่า จื้อว่า มหากรุณาธิโกนาโถ พระองค์เป๋นตี้ยิ่งด้วยความกรุณา ทรงเป๋นตี้พึ่งของชาวโลกตังหลาย ธรรมะตี้พระองค์นำไปแสดงเป๋นยาแต๊ๆ สำหรับแก้โรคตางวิญญาณ คือโรคตี้หื้อเกิดความตุ๊กข์ความเดือดร้อนในจีวิตนั้นเอง เฮาก็จะหันได้ญาติโยมตังหลาย บ่กี่วันตี้ผ่านมา มาเถิงวันตี้ 23 ตุลา ตางจังหวัดเจียงฮายของเฮา จังหวัดเจียงใหม่ของเฮา ละปูน สงบ ลำปูน ลำปาง ตี้น้ำ เฮามีเกิดอุทกภัยน้ำท่วมนะ ยังบรรเทาทุกข์ยังบ่หมดเตื้อ ยังแก้ไขยังหลายๆ อย่างยังบ่จบบ่เสี้ยงเตื้อ โดยเฉพาะตางเจียงฮาย ต้องมีก๋านจ้วยเหลือเกื้อกูลกั๋นต่อไป เฮาได้ฮับความกรุณา เมตตากรุณาจากแม้กระทั่งพระบาทสมเด็จพระเจ้าอยู่หัว องค์พระวชิรเกล้าพระเจ้าอยู่หัวของเฮา พร้อมบรมสานุวงศ์ ร่วมสมทบทุนอุทกภัยครั้งนี้ พระราชทานอย่างต่างๆ ทุกๆ หน่วยงาน หันได้เป๋นตี้ปลื้มปีติว่าคนไทยของเฮาปี๋นี้ได้ฮับทุกขภัย ได้ฮับทุกข์ภัยอย่างต่างๆ ต่างชาติต่างภาษาเปิ้นก็มาจ้วยเหลือเกื้อกูลหมู่เฮา เนี่ย เพราะฉะนั้นญาติโยมตังหลาย นี่ก็เป๋นยาแหมชนิดนึ่ง เพราะฉะนั้น ขอย้อนรอยถ้อยความในพระสูตร มีอยู่บ่ใจ้น้อย ตี้พระพุทธเจ้าของเฮาได้ไปแก้ไขปัญหาดับความตุ๊กข์ความเดือดร้อนของประชาชนหื้อหมดสิ้นไป ในสมัยนี้ ซึ่งบ่มีพระพุทธเจ้าตี้จะจ้วยแก้ไขเฮาในแบบอย่างอั้น เฮาต้องเฮียนยาเอาเอง เฮียนสรรพคุณของยา ตั๋วยา แล้วก็เอายานั้นไปใจ๊ในเวลาตี้มีความตุ๊กข์ความเดือดร้อน เฮาก็จะหันได้ญาติโยมตังหลาย ไปจ้วยเหลือเกื้อกูลกั๋นเต้าตี้ผ่านมา เฮาก็จะหัน นี่คือเป๋นยาตี้เอาไปใจ๊ ยาตี้เอาไปใจ๊นั้นเป๋นยาชนิดตี้ประเสริฐ จ้วยแก้ไขปัญหาจีวิตได้อย่างแท้จริง มีคนเป๋นจ๋ำนวนบ่น้อยในสังคมยุคปัจจุบัน ตี้มีความตุ๊กข์ความเดือดร้อนเกิดขึ้นในใจ๋ แล้วก็เข้าหาธรรมะ บางคนหนีธรรมะ บางคนเข้าหาธรรมะ บางคนก็แปลธรรมะแบบผิดๆ ถูกๆ เมื่อเฮาได้ศึกษาธรรมะ ธรรมะก็จะจ้วยบรรเทาความตุ๊กข์ความเดือดร้อนนั้น ธรรมะเลยเป๋นยาจ้วยชุบชีวิตจิตใจ๋ของคน หื้อป๊นจากความตุ๊กข์ความเดือดร้อน ยาคือธรรมะมีอยู่ตี้ใก้ หยิบฉวยได้ง่าย แต่ว่าบางทีเฮาทำเฉยเมย บ่สนใจ๋ตี้จะหยิบฉวยเอายานั้นมาใจ๊บริโภค เพื่อแก้ไขปัญหาชีวิต เพราะหยัง เพราะปกติคนเฮาทั่วๆ ไปนั้น มีความประมาทในชีวิตประจ๋ำวัน ประมาทอย่างใด บ่ค่อยจะกึ๊ดเถิงเรื่องความตุ๊กข์ความเดือดร้อนไว้ล่วงหน้า บ่ค่อยจะกึ๊ดเถิงปัญหาอันจะเกิดขึ้นในเวลาต่อไป บ่ได้สมมติตั๋วเองเนี่ยว่า ถ้าเฮาเป๋นอย่างอั้น เฮาเป๋นอย่างใด เฮาเป๋นอย่างนั้น จะเป๋นอย่างใด ทั้งตี้ต้องฮู้ ต้องกึ๊ด นึกหื้อถูกธรรมตวย ญาติโยมตังหลาย บางคนนึกว่า มายุคนี้สมัยนี้ บัตร 30 บาทฮักษาทุกโรค จริงอยู่ บัตร 30 บาทฮักษาทุกโรค แต่ก็ต๋ายไปบ่น้อย เพราะยานอกบัญชีก็ต้องใจ๊ สอง ก้ารถก้าลางไปโรงบาล ก็ต้องใจ๊ต้องจ่าย บ่เก็บบ่งำ เอาม่อนงันสันเล้าสันเส หากิ๋นเหล้าเมายาเหีย กิ๋นเหล้าเมาขึ้นกองล่องกองเหีย บ่นึกเถิง พอเจ็บไข้ได้ป่วยขึ้นมา ต๋ายขึ้นมา สิบซาวจาวบ้าน สิบซาวจาวบ้าน บางคนมีเงินน้อยป๊น ไปเดินต๋ามห้าง ไปซื้อต๋ามห้างอย่างป๊น บ้านไอ้แก้วไอ้คำ มันนี่บ่สนใจ๋ละ ร้านไอ้แก้วไอ้คำต๋ามใก้บ้านเฮา บ่ตกเก่าบ่สนละ แต่ในตี้สุดไอ้แก้วไอ้คำพวกเนี้ย บ้านร้านใก้ๆ บ้านเนี่ย มาจ้วยเหลือเกื้อกูลกั๋น ขี้เหล้าบ่ใจ้เป๋นคนดี บ่ใจ้เป๋นของบ่ดี บ่ใจ้นะ บางคนเป๋นคนดี ญาติโยมตังหลาย อาตมาเปิ้นบอก บ่ดีถือคนบ้า บ่ดีว่าคนเมา คนเมาบางครั้งบางที จ้วยก๋างเต็นท์ จ้วยก๋างเต็นท์ จ้วยปูสาด จ้วยยกโต๊ะ ยกเก้าอี้ ยกตั่งอย่างต่างๆ เนี่ย คุณสมบัติของเปิ้น เพราะฉะนั้นเฮาบ่ควรจะดูถูก แต่ว่าเฮาบ่ควรจะประมาท เฮาอยู่กั๋นในครอบครัว มีเงินมีทองใจ๊อย่างอุดมสมบูรณ์ มีความสุขความสบาย ถ้าสมมติขึ้นในใจ๋ว่าเกิดไฟไหม้บ้าน อาตมาเกยลอง ไฟไหม้บ้าน บ่ใจ้บ้าน เปิ้นฮ้องบ้าน เปิ้นฮ้องตูบ เปิ้นฮ้องตูบ บ้านตึงหลังเหลือก้าสาลีอาตมา เหลือก้าผ้าหลบอาตมาผืนเดียว นอกนั้นไหม้หมด ผ้าหลบก็หลบสาลีหั้นนะ แต่ว่ามันบ่ไหม้ แปลก อันนี้กึ๊ดเถิงเมื่อ 50 กว่าปี๋ ถ้าจ๋ำบ่ผิด มีสิบซาวจาวบ้าน มีครูบาอาจ๋ารย์มาจ้วย สมัยนั้น มาสวดมาถอน แล้วก็แป๋งบ้านอย่างขึ้นใหม่ แป๋งตูบขึ้นใหม่ เพราะว่าหยัง เพราะว่าเฮาบ่ได้เตรียมตั๋วไว้ ต่อสู้กับปัญหาเหล่านั้น หรือว่าเฮาอยู่ตวยกั๋นด้วยความฮัก อย่างเช่น สามีภรรยาอยู่ตวยกั๋นด้วยความสุขในครอบครัว บ่เกยทะเลาะเบาะแว้งกั๋น คนเฮาอาจจะบ่นึกว่าวันนึ่งคนใดคนนึ่งจะจากไป ในบ่ว่าป้อบ้านกับแม่บ้าน อาจจะจากไปก่อนสักคนนึ่ง เพราะความจากกั๋นนั้นน่ะ มันเป๋นกฎธรรมดาอันนึ่ง ซึ่งเกิดขึ้นในชีวิตของทุกๆ คน คนเฮาเมื่อมีปะ มีปากกั๋นแล้วก็ต้องมีก๋านพลัดพรากจากกั๋น มีแล้วก็อาจบ่มีได้ อันนี้เป๋นกฎเกณฑ์ธรรมชาติตี้มีอยู่ทุกวัน อาตมาได้หันผ่อทีวี ผ่อในรายก๋านต่างๆ ปะกู้ผัวตั๋วเมียกู้นึ่ง สองคน บ่ใจ้กู้นึ่ง คู่นึ่งอะ คือคุณรองเขา คุณมูลคดี กับคุณโยมแม่หยังก่อเนี่ย โอ้ ศรีภรรยาเปิ้นได้จากไป เปิ้นได้อู้เถิงคุณงามความดีนักหนาปะบ้าน คุณประทุม ถ้าจ๋ำบ่ผิด แม่ประทุม ซึ่งเป๋นดาราอาวุโส หันอยู่ ก๋านประพฤติปฏิบัติของเปิ้น อยู่ในกรอบในศีลในธรรม อยู่ในกรอบในศีลในธรรม จ๋นทุกเมื่อเจื้อวัน เนี่ย คือเอามาอู้มาจ๋าญาติโยมตังหลาย อย่างตี้บอก กึ๊ดอย่างใดอาตมาก็จะอู้ญาติโยมฟัง คนเฮา ลองสมมุติตั้งปัญหาขึ้นหื้อพ่องว่า ถ้าอยู่ๆ เฮาจากกั๋นไปสักคนนึ่งแล้ว แหมคนนึ่งจะเป๋นอย่างใด คนจะกึ๊ดนึกอย่างใดในเรื่องปัญหาอย่างนี้ ถ้าเฮามีลูกแม่ญิง ลูกป้อจายตี้น่าฮักน่าเอ็นดู เฮาเลี้ยงดูผ่อเปิ้น ทะนุถนอม เอาเข้าใจ๋ใส่เปิ้น เฮาเกยนึกก่อว่า เออ ถ้าลูกมันเจ็บ ไข้ได้ป่วย หรือว่าเตียวไปบนถนนรถจนต๋ายเหีย หรือว่ามีอุบัติเหตุ อุบัติเหตุอันใดเกิดขึ้นกับแก่ลูก เฮาจะเยียะอย่างใด เฮาจะทำใจ๋อย่างใด อันเนี้ย คนมันบ่ค่อยจะกึ๊ดไว้ล่วงหน้า หรือว่าเกี่ยวกับความเจ็บไข้ได้ป่วย เช่น เฮาอยู่ดีๆ เฮาก็บ่เกยนึกถึงความเจ็บไข้ได้ป่วยเลย ถ้าสมมุติว่ามันเกิดเจ็บไข้ได้ป่วยขึ้นมา เฮาจะกึ๊ดอย่างใด เฮาจะทำอย่างใด ทำใจ๋อย่างใด อาตมาถึงบอก ปี๋นี้แหมปี๋นึ่งตี้ดีใจ๋ ตี้ได้หอบสังขารมารอดป๊นพรรษา แหมพรรษานึ่ง วันนั้นขึ้นไป เมื่อวันออกพรรษาขึ้นไปภาวนาออกพรรษา ได้อู้กับหลวงจันทร์พระครูเจ้าวัด ว่านึกว่าตั๋วเก่านี่คงบ่รอดพรรษานี้ละ เพราะคืนก่อนตี้จะไปนั้น เกิดอาก๋านหลายๆ อย่างตี้มันป่วยกับปัจจุบันทันด่วนขึ้นมา นะ ญาติโยมตังหลาย อาตมานึกหรอก ต๋ายวันนี้วันพูก ก็ภูมิใจ๋ตี้ยังมีโอกาสมีวาสนา ได้มานั่งอู้นั่งจ๋าญาติโยมตังหลายได้ฟัง เอาธรรมะมาอู้มาจ๋าญาติโยมฟัง มันต้องไปกึ๊ดอย่างนัก ญาติโยมตังหลาย คนเฮาเกิดมาต้องต๋ายเหมือนกั๋น ในพระสูตร ภาษาธรรมะเปิ้นฮ้องว่า โยนิโสมนสิการ หมายถึงกึ๊ดอย่างแยบคาย กึ๊ดอย่างละเอียด แล้วก็แบ่งปัญหา หรือว่าซอยปัญหาหื้อมันถี่ยิบลงไปหั้น เพื่อหันปัญหานั้นชัดแจ๋ว ชัดเจนต๋ามตี้มันเป๋นจริง โดยส่วนมาก เฮาบ่ค่อยได้กึ๊ดไว้ เพราะปกติของคนเฮามันมีความเมาอยู่เป๋นประจ๋ำ บ่ใจ้เมาเหล้าเมากัญชานะ บ่ใจ้เมาเฮโรอีนอย่างนั้น เมาเหล้านั้น มันมีวันจะหายได้ ตี้สุนทร สมัยสุนทรภู่ เปิ้นได้อู้ว่า เมาเหล้าเช้าสายก็หายไป แต่เมาใจ๋นั้นมีประจ๋ำทุกค่ำคืน เมาในดวงใจ๋มันเหลือขนาด เหลือเกิน เมาในความมั่งมี เมาในสิ่งนั้นสิ่งนี้ ลืมกึ๊ดไปว่า สิ่งนี้มันอาจจะเปลี่ยนแปลงไปเหียเมื่อใดก็ได้ อาจจะบ่คงทนถาวรในสภาพแบบนี้เสมอไป ความกึ๊ดอย่างนี้บ่ค่อยมีอยู่ในจิตใจ๋ของคนทั่วไป ญาติโยมผู้ชมตังหลาย เณรน้อยต๋นนี้ขอ ใค่ขอ จะขอแนะนำไว้ล่วงหน้า สำหรับผู้บ่ต้องก๋านความตุ๊กข์ความเดือดร้อนในจิตใจ๋ สำหรับในเมื่อบ่มีอะหยังอะหยังเกิดขึ้นในชีวิตของจิตใจ๋ของเฮา เช่น มีความเจ็บไข้ มีความต๋าย ความพลัดพรากจากสิ่งตี้เฮามีเฮาได้ หรือมีอะหยังอะหยังเป๋นปัญหาเกิดขึ้น อาตมาจึงบอกญาติโยมหลายครั้งว่า ป้ออาตมา แม่อาตมา ปี้อาตมา น้องอาตมา ต๋ายหมดละ ในวงศ์ตระกูลอาตมา ในครอบครัวอาตมา บ่เหลือไว้หลัง เหลืออาตมาคนเดียว ซึ่งต้องรอเวลาต่อไปครับ เฮาก็จะบ่มี บ่ตุ๊กข์บ่ร้อนเนิ่นนักเกินไป เพราะเต้าตี้ผ่านมา แม่ ปี้ น้อง อาตมาได้จ้วยก๋าน จ้วยงานจัดก๋านฌาปนกิจ ตึงหมด ทุกๆ คน ทั้งมีสตางค์ บ่มีสตางค์ โดยมีครูบาอาจ๋ารย์ ญาติปี้น้องจ้วยเหลือเกื้อกูล เนี่ย ญาติโยมตังหลาย ก๋านตี้จะบ่เป๋นตุ๊กข์บ่เดือดร้อนเกินไปในปัญหาเหล่านั้น อย่างน้อยๆ ก็ต้องอาศัยก๋านตี้เฮากึ๊ดไว้ล่วงหน้า อาตมาเป๋นคนตี้ชอบวางแผนไว้ล่วงหน้าเสมอ แทบจะทุกอย่างก็ว่าได้ อย่างมานั่งอู้นั่งจ๋าญาติโยม ก็ต้องวางแผน ว่าวันนี้จะอู้เรื่องหยัง กึ๊ดบ่ได้ก็อู้ไปต๋ามเรื่องต๋ามราว เนี่ย อย่างน้อยๆ เป๋นเครื่องเตือนจิต สะกิดใจ๋ หื้อได้สำนึกในอย่างนี้ เพราะว่าเรื่องอย่างนี้ถ้าอู้กั๋นไปแล้ว มันก็เป๋นกฎธรรมดาตี้จะเกิดขึ้น สิ่งทุกสิ่ง บ่ว่าจะเป๋นอะหยังในโลกนี้ เช่น บ่ว่าเป๋นคน เป๋นสัตว์ เป๋นต้นไม้ มันก็ถูกกฎเกณฑ์ กฎธรรมดาของครอบงำทั้งนั้น ญาติโยม สิ่งหลายๆ สิ่งหลายๆ อย่าง มีทั้งมีชีวิตและบ่มีชีวิตตี้มีอยู่ในโลกนี้ ย่อมขึ้นอยู่กับกฎธรรมดา หนีกฎธรรมดาบ่ได้ กฎธรรมดาเปิ้นฮ้องว่ากั๋นว่าสัจธรรม สัจธรรม อย่างตี้อาตมาอู้ญาติโยมฟัง มันเป๋นอยู่ครั้งนึ่งตี้ ตี้เปิ้นบอกไว้ เกิดแก่เจ็บต๋าย สิ่งตี้มนุษย์เหลื่อมล้ำกั๋นก็คือว่า บุญทำกรรมแต่ง บุญธรรมตี้ทำมา เฮาจะหันได้ ลองกึ๊ดกั๋นเต๊อะ สังคมไทยของเฮาทุกวันนี้ มันเป๋นน่าห่วงขนาดไหน ทุกวันนี้ ในสภาวะ มันอยู่ เฮาคนเฮา สังคมไทยยุคนี้สมัยนี้ อยู่ในสภาวะน่าเป๋นห่วงอย่างยิ่ง ด้วยมีคนบางคนแสดงตนว่าเป๋นผู้รู้ ผู้รู้หยัง ผู้รู้ในทางพระไตรปิฎก เป๋นครูผู้วิเศษในก๋านสั่งสอนพระศาสนา เป๋นจ๋ำนวนบ่น้อยเลย นักหนาปะปาน ในจ๋ำนวนอย่างตี้อู้ ปรากฏข้อเท็จจริงว่า มีผู้กล่าวตู้พุทธพจน์ คือกำอู้ของพระพุทธเจ้าว่ามีผู้แสดงโวหารอย่างฉาบฉวย หื้อต้องใจ๋คน หื้อมันถูกใจ๋คนยุคนี้สมัยนี้เต๊อะ แต่กลับเป๋นอัตโนมัติ กึ๊ดเอง อู้เอง แสดงภูมิตั๋วเอง โดยบ่สอดคล้องกับ บ่สอดคล้องต้องตรงกับพระไตรปิฎก อรรถกถา ฎีกา และมติของบุพพาจารย์ แห่งครูบาอาจ๋ารย์ตี้วางแนวตางศึกษา วิจัย และอบรมสั่งสอนศิษยานุศิษย์มาโดยรอบคอบแล้วพ่อง นับเป๋นประพฤติการณ์ตี้เป๋นบ่อนทำลายพุทธศาสนาอย่างร้ายแรง ญาติโยมตังหลาย อาตมาถึงบอก ใผบ่ได้ทำลายพุทธศาสนาของเฮา พระสงฆ์องค์เจ้าเฮานี่เป๋นผู้ทำลาย บุรพาจารย์คณะสงฆ์ไทย มีวิสัยทัศน์กว้างไกล ญาติโยมตังหลาย อาตมามีอาจ๋ารย์ ต้านพระครูปริยัติยานุสาร ร่อนแรมไปเถิงต่างประเทศ ยังบรรยายธรรมะในเรื่องว่าพระไตรปิฎกลอยฟ้า ทุกวัน ว่าไปทำภารกิจตี้ไหน ต้านจะถ่ายทอดสดส่งมา เฮาจะหันได้ น่ะ เป๋นวิสัยทัศน์ตี้กว้างไกล โดยอุตสาหะสร้างสอน อุตสาหะสรรสร้างระบบก๋านศึกษาพระปริยัติธรรมไว้ หื้อพระสงฆ์องค์เณรได้เข้าศึกษาพระสัทธรรม โดยวิธีวิทยาตี้ถูกต้อง เป๋นระบบระเบียบ และได้นำความฮู้และฮู้ตรงนั้นไปอบรมสั่งสอนได้โดยบ่คลาดเคลื่อน บ่ผิดเพี้ยน เพราะฉะนั้นผู้ศึกษาบาลีมีหน้าตี้ตี้จะต้องศึกษา วิจัย ทำความเข้าใจ๋ ปฏิบัติพระธรรมวินัยในพระไตรปิฎก ตลอดจ๋นคัมภีร์ต่างๆ อย่างถูกวิธี หื้อสมกับเจตนารมณ์ของก๋านจัดก๋านศึกษาพระปริยัติธรรม แผนกบาลี ตี้เปิ้นได้ เปิ้น บาอาจ๋ารย์เปิ้นได้ทำสำเร็จต๋ามหลักสูตรมาแล้ว ญาติโยมตังหลาย ทุกๆ คน บ่ว่าพระสงฆ์องค์เจ้า เณรน้อยต๋นนี้ขอ ทุกๆ คนตั้งปณิธาน ตี้จะมีความฮู้และฮู้สึก ฮู้ลึกในพุทธธรรม หื้อได้ แล้วทำหน้าตี้ก๋านเผยแผ่พุทธศาสนาอย่างถูกต้อง ญาติโยมตังหลาย อาตมาผู้นึ่ง ตี้คัดลอกถ่ายทอดเอามาหังครูบาอาจ๋ารย์เปิ้นมา อู้มาจ๋าญาติโยมตังหลาย คัดลอกสิ่งตี้ดีและตี้ถูก มาอู้มาจ๋าญาติโยมฟัง อันใดตี้มันผิด ขอญาติโยมบอกอาตมา อันใดตี้มันถูก ขอญาติโยมเก็บไว้ เพราะหยังญาติโยมตังหลาย เพราะเป๋นก๋านฮักษาพระศาสนาในหื้อบริสุทธิ์บริบูรณ์ แหมซ้ำ ขอหื้อจ้วยกั๋นสอดส่องแก้ไขชี้แจ๋งโต้แย้ง บรรดาวิญญาณ และทางสติปัญญาของสังคมไทย โต้แย้งบรรดานักอู้ตี้มักกล่าว มักอู้ตี้บิดเบียนพระธรรมวินัยตวย เพื่อเปิ้นจะได้เป๋นผู้นำตางจิต วิญญาณตางสติปัญญาของสังคมไทย สมหน้าตี้พุทธศาสาวกของสมเด็จพระสัมมาสัมพุทธเจ้าสืบไป ญาติโยมตังหลาย อาตมาได้อ่านประวัติในสมเด็จพระอริยวงศา วงศาคตญาณ ในสมเด็จพระสังฆราชสกลสังฆปรินายก ซึ่งในก๋านตี้คณะธรรมยุตแสดงมุทิตา ในวันตี้ภิกษุสามเณรสอบไล่ได้เปรียญธรรมเก้าประโยค พุทธศาสนา เมื่อบ่กี่วันตี้ผ่านมา ปี๋ 2567 เนี่ย มีจ๋ำนวน 76 รูป ญาติโยมตังหลาย มีจ๋ำนวน 76 รูป และประทานทุน อุปถัมภ์พระภิกษุสามเณร คณะธรรมยุตผู้สอบไล่ได้เปรียญธรรมสาม ตั้งแต่สามประโยคเถิงแปดประโยค จ๋ำนวน 191 รูป ในเมื่อวันจันทร์ กรกฎาคม 2567 ณ วัดอาวุธวิสิกตาราม ในเขตบางพลัด ญาติโยมตังหลาย เป๋นพระมหากรุณา เป๋นพระคุณยิ่ง ในครั้งนี้ญาติโยมตังหลาย มีพระสงฆ์องค์เจ้า สอบได้เปรียญธรรม มีบ่น้อย โดยเฉพาะเก้าประโยค มีสามเณรตวยแหมซ้ำ ก็อย่างตี้บอก พระเถรานุเถระ ยุคนี้สมัยนี้ มีอยู่ครั้งนึ่ง มีพระสงฆ์องค์เจ้าสอบเปรียญธรรมเก้าประโยคได้ ก็ทำวิทยานิพนธ์ถวาย ถวายไว้กับ พระราชาคณะ เขาก็เก็บไว้วางไว้เฉยๆ เนี่ย มีบ่กี่คนตี้จะหยิบจะโฉยมาอ่านมาผ่อ มีบ่กี่รูปตี้จะเก็บ จะหยิบจะโฉยมาผ่อ แล้วมาเผยแผ่ในเปรียญธรรมเก้าประโยคตี้เปิ้นสอบถวายพระยานิพนธ์ไว้ ก็ฮู้สึกว่าได้หันได้ฮู้ บางฮู้สึกว่าน้อยอกหมองใจ๋เหมือนกั๋น ในก๋านในครั้งนี้ เพราะฉะนั้นญาติโยมตังหลาย นี่มันเป๋นกฎธรรมดา เปิ้นฮ้องว่าสัจธรรม แต่บางคนบ่เจ้าใค่กึ๊ดปัญหาอย่างนี้ เพราะมีความเจื้อเหลวไหลอยู่ในใจ๋ เช่น ถ้านึกเถิงความเจ็บไข้ได้ป่วย ก็นึกว่าเป๋นก๋านแจ้งตั๋วเก่าหื้อเจ็บไข้ ถ้านึกเถิงความต๋ายก็นึกไปว่าเป๋นก๋านแจ้งตั๋วเก่าหื้อต๋าย บ่ใจ้ ถ้านึกเถิงความพลัดพรากจากสิ่งใดสิ่งนึ่ง ก็นึกไปว่าบ่เป๋นมงคลแก่ตั๋วเก่า อันนี้บ่ใจ้ เฮาอย่าไปเจื้ออย่างนั้น แต่คนเจื้อหมายว่าคนกึ๊ดเถิงเรื่องกฎธรรมชาติ เป๋นก๋านกึ๊ดตี้เป๋นมงคล เป๋นก๋านกึ๊ดตี้จะก่อหื้อเกิดปัญญา เป๋นก๋านกึ๊ดเตรียมตั๋วไว้ล่วงหน้า เพื่อต้อนฮับสถานก๋ารณ์แบบนั้น อันจะเกิดขึ้นในจิตใจ๋ของเฮาต่อไป เพราะสถานก๋ารณ์แบบนั้น เฮาต้องปะ เฮาหนีบ่ป๊น ถ้าเกิดมาอยู่ในโลก เฮาจะต้องเจอกับปัญหาอย่างตี้เหมือนกั๋นตังนั้น ญาติโยมตังหลาย มานึกเถิงพระอ่อนบ่าเดี่ยว เปิ้นบ่ได้กึ๊ดอย่างอี้ บ่ได้กึ๊ดอย่างอาตมา เกิดจากต๊องแม่มา จากนอนก็เป๋นก๋าน ปิ้นคว่ำปิ้นหงาย จากปิ้นคว่ำปิ้นหงายก็ก้อยก๋าน จากก๋านก็ลุกยืน จากลุกยืนแล้วก็เตียว จากเตียวแล้วก็วิ่ง ต๋อนมีหลานน้อยอยู่คนนึ่งเนี่ย ก่ำลังขวบเศษๆ 2-3 เดือน ล่นแวดกุฏิแล้วบ่าเดี่ยวนี้ ยับก็บ่ตันละ แหมบ่กี่วันยับบ่ตันละ มานึกเถิงตั๋วเก่า ญาติโยมตังหลาย อาตมาภาพเตียวอยู่ดีๆ เป๋นอัมพฤกษ์ แหมวันมา แหมบ่กี่วันมาก็หาย ปอจะใจ๊ได้ ไปหาหมอ หมอเปิ้นบอกว่า ขอหลวงพ่ออย่าขาดไม้เท้า ถ้าอย่าหื้อมันได้ล้ม ถ้าล้มแล้วเป๋นอัมพฤกษ์ นอนติดเตียงแน่ เพราะฉะนั้น ระหว่างบ่กี่ปี๋ตี้ผ่านมาเนี่ย 10 ปี๋ตี้ผ่านมา อาตมาต้องอาศัยไม้เต๊าพยุงร่าง มันปวดขาไปตังซีก ไปหาหมอเมื่อบ่กี่วันตี้ผ่านมา หมอบอกว่า กั๋วหลวงพ่อเป๋นโรคกระดูกทับเส้น จะขอเอกซเรย์ผ่อ อาตมาบ่ยอมหื้อเปิ้นเอกซเรย์ ก็เลยบ่ตกลงกั๋น ก็ฮู้สึกปวด ก็ได้ยามากิ๋น ก็ฮักษาไปต๋ามเรื่อง ต๋ามตี้คุณหมอเปิ้นแนะนำ เพราะฉะนั้นญาติโยมตังหลาย บ่ว่าใผ บ่ว่าจะเป๋นใผ ต้องมีปัญหาอย่างนี้เกิดขึ้นในโอกาสใดโอกาสนึ่ง บ่จ๊าก็เวย อาจจะเวยก็ได้ จะจ๊าก็ได้ มันเป๋นเรื่องธรรมดา ตี้เฮาหนีบ่ป๊น เพราะฉะนั้น เฮาควรจะเตือนจิต สะกิดใจ๋ไว้ บอกตั๋วเก่าไว้ว่า เฮาอาจเป๋นอย่างนั้นเป๋นอย่างอี้ อาจมีสิ่งนี้เกิดขึ้นในจิตในชีวิตของเฮาก็ได้ และเมื่อสิ่งนั้นมันเกิดขึ้นจริงๆ เฮาก็ปอมีตางจะปลอบโยน ปลอบโยนใจ๋ตั๋วเก่าได้ เพราะเฮาได้เกยกึ๊ดไว้ล่วงก่อนแล้ว เถิงมันจะมีความตุ๊กข์ มันก็บ่หนักเกินไป อู้ต๋ามภาษาจาวบ้านว่า ปอปลงปอวาง ปอปลงปอวาง บ่กี่วันตี้ผ่านมา มันมีลูกศิษย์คนได้จากไป อายุเปิ้นก็ยังหนุ่มยังน้อย 45 46 ได้จากไป ละลูกละเมียไว้ ปี้สาวก็มานั่งไห้ เถิงบอกเปิ้นปอป่อยปอวางเหีย ปอป่อยวางเหีย คนเฮาสร้างบุญสร้างมากั๋นเต้าอี้ เปิ้นต๋ายไปแล้วก็หมดกรรมหมดเวรกั๋นไป ฮู้จักปลง ฮู้จักวางลงไปได้ แต่ถ้าเฮาบ่ได้กึ๊ดในเรื่องกฎธรรมดาไว้พ่อง เฮาก็ปลงก็วาง เฮาก็ปลงบ่ลง วางบ่ลง เพราะบ่ได้นึกว่ามันจะเป๋นแบบนี้ กำอู้นึ่งตี้เฮาได้ยินคนอู้กั๋นบ่อยๆ คนบ่นึกเลย มันบ่นึกเลยว่ามันจะเป๋นอย่างนั้น บ่นึกเลยว่าลูกจะต๋ายจากไป บ่นึกเลยว่าสามีภรรยาจะจากไป บ่นึกเลยว่าจะถูกจี้ถูกปล้น เอาเพชรเอาหยกพลอยเอาเงินทองไป บ้านเฮาแต๊ๆ ในบ้านแต๊ๆ บ่นึกเลยว่าจะเป๋นอย่างนั้นอย่างอี้ ยิ่งต๋อนเนี้ยญาติโยมตังหลาย ร้านก๊าต่างๆ ตี้มีพุ่มกฐิน พุ่มผ้าป่า มีขโมยนัก ไปร่วมบุญตวย เตียวเข้าเปียไป 100 เตียวออกเปียมา 20 หันได้ต๋ามข่าวคราว เฮาได้ฮู้ได้หันกั๋นทุกเมื่อเจ๊าวัน ต้องอนุโมทนากับเปิ้นตี้มาร่วมทำบุญกับเฮา เข้าไปเปียของเปิ้นตี้พุ่มกฐิน ออกมาเปียของเปิ้นตี้พุ่มกฐิน เป๋นแบบนั้นลอ นักหนาปาปาน เพราะฉะนั้น เฮาเป๋นคนบ่เกยนึกกึ๊ดในกฎธรรมดา บ่ได้กึ๊ดเตรียมตั๋วล่วงหน้า เพื่อต่อสู้เหตุก๋ารณ์ หรือเป๋นก๋านอู้ตี้หื้อคนอื่นฮู้ว่าเฮาเป๋นผู้บ่เกยกึ๊ดเถิงธรรมะ มันเป๋นกฎความจริง เฮาถึงอู้ออกมาอย่างอั้น ญาติโยมตังหลาย สมมุติว่าเฮาขับรถไปจนกั๋น แต่ว่าตั๋วบ่ต๋าย บ่เจ็บ ก็อู้ว่าบ่นึกเลยว่าจะจนเอา จะจนเอา เพราะบ่นึก นั่นแหละ เถิงถูกจนก็ ทีนี้เฮานึกไว้ก่อนล่วงหน้า พอขึ้นนั่ง จับพวงมาลัย ย่ำก๋ำพวงมาลัยก็นึกว่า น่ากลัว ว่าใผจะมาจน แล้วสักไกลนึ่ง หรือว่าน่ากลัวว่าเฮาจะไปจนใผคนใดคนนึ่ง บางคนบ่นึกเลย ญาติโยมตังหลาย ขับรถมาตลอดชีวิต 50-60 ปี๋ บ่เกยจนใผ แต่ว่าวันนั้นไปจนเปิ้น เพราะอาก๋านวูบบ้องหยังบ้องต่างๆ บ่สบาย เหตุปัจจุบันทันด่วนขึ้นมา ไปจนเปิ้นอย่างเปิ้น เถิงแก่ความต๋ายมาหยังมาต่างๆ ก็เศร้าอกเสียใจ๋กั๋น ก็ตึงบอก น่ากลัวว่าเฮาจะน่าจะจนใผสักคนใดนึ่ง บ่ได้เกยนึก ต้องกึ๊ด ถ้าบ่เปิ้นจนเฮาก็เฮาจนเปิ้น เฮาบ่จนเปิ้น เปิ้นก็จนเฮา เนี่ย ญาติโยมตังหลาย แต่ถ้าเฮาบ่นึกเลยว่า สิ่งนั้นสิ่งนี้จะเกิดขึ้นแล้ว สิ่งนั้นมันเกิดขึ้นแก่เฮา อันเนี้ยเป๋นเรื่องของความประมาทโดยแท้ ญาติโยมตังหลาย อย่างแต่ว่า บ่กี่วันตี้ผ่านมา รถ 10 ล้อ ยางล่นตวยก้น ยางล้อล่นตวยก้น ไปจนเอารถเครื่องเปิ้น เกือบต๋าย มันหลุดออกมาจากวงล้อ เนี่ย ด้วยความประมาทของคนขับรถ 10 ล้อ เปิ้นก็ขับเปิ้นดีๆ แต่บ่ตรวจเช็ค ว่าแว่นล้อมันยังอยู่ตึง 10 ล้อก่อ บังเอิญว่ามันหลุดออกมาล้อนึ่ง ไปจนเอาเปิ้น บางเตื้อก็ข้ามถนนมาไปจนเอาเปิ้น แว่นล้อนั่นน่ะ แว่นล้อตี้มันหลุดออกมาน่ะ ไปจนเอาเปิ้น เนี่ย ญาติโยมตังหลาย บ่เกยนึก บ่เกย นี่เป๋นความประมาทของคนเฮา ทำหื้อเฮาต้องเสียเงิน เสียทอง เสียชีวิต เพราะความประมาทโดยแท้ พุทธเจ้าสอนหื้อเฮาอยู่ด้วยความบ่ประมาท คือหื้อคิดนึกเตือนตั๋วเก่าไว้เสมอ ในเรื่องอย่างเนี้ย เพื่อจะได้เกิดความเข้าใจ๋ถูกต้องในเรื่องที่เกี่ยวกับปัญหาชีวิต เวลาหยังมันเกิดขึ้น เฮาจะได้บ่ตุ๊กข์บ่ฮ้อนจ๋นนักเกินไป ทีนี้มีข้อเสียอยู่อย่างนึ่ง ก็คือว่าต๋ามหลักในศาสนาทั่วๆ ไปนั้น ผู้ตี้นับถือศาสนาควรจะไปสู่ศาสนสถาน เพื่อฟังกำสอนในตางศาสนา เช่นพวกจาวพุทธก็มีวันพระ เดือนนึ่งมีสี่ครั้ง 4 วัน วันพระเปิ้นมีไว้ทำไม มีไว้เพื่อสำหรับหื้อคนไปวัด หื้อคนไปศึกษาธรรมะ หื้อคนไปพิจารณาตั๋วเก่า ในเรื่องเกี่ยวกับอะหยังต่างๆ ธรรมะก็ตึงบอก ญาติโยมตังหลายจะฟังธรรมะของหลวงพ่ออะหยังเดี๋ยวนี้ ยุคนี้สมัยนี้ พิมพ์เข้าไปในกูเกิล หรือว่าพิมพ์เข้าไปในยูทูบ แม้กระทั่งหลวงปู่หลวงพ่อตี้มรณภาพไปแล้ว เฮาก็ฟังได้ เปิ้นมีเทปมีหยังเฮาฟัง เจียงใหม่ภาคเหนือของเฮามีหลวงตุ๊ลุงทอง พระครูโสภณบุญญาภรณ์ วัดป่าแงะ วัดโสภณาราม เปิดฟังได้ มีคติเฮาฟังได้ตลอดเวลา ตลกตวย ม่วนตวย แล้วใผเฮียนแบบบ่ได้ตวย เทศน์ 13 กัณฑ์ก็ได้ จะเทศน์ฟังเสียงน้อยเสียงใหญ่ ได้หมด หลวงปู่เปิ้น แม้กระทั่งธรรมะ มีหื้อเฮาฟัง หลวงปู่หลวงพ่อตี้ยังมีชีวิตอยู่ก็ฟังได้ พิมพ์เข้าไปเลย ในกูเกิล ในยูทูบ ฟังได้ตลอดเวลา แม้อาตมาภาพก็ฟังได้ว่า พิมพ์เข้าไปว่าเณรน้อยสังเหลือก็ฟังได้ มีหื้อญาติโยมฟังเป๋นประจ๋ำ แต่ว่าในสมัยเนี่ย เฮาก็ละเลยเพิกเฉย บ่ค่อยสนใจ๋ในก๋านไปวัดไปวา ไปฟังธรรมะธรรมโม หรือว่าอ่านหนังสือธรรมะ อาตมาถึงบอกญาติโยมตังหลาย ตั้งแต่เริ่มมาบวช อาตมาไปเฮียนหนังสือตี้วัดอุโมงค์สวนพุทธธรรม อาตมาได้ฮับความเมตต๋าจากต้านพระครูสมุห์บุญเลิศ ต้านพระครูจรินทร์ จรินโท ตี้อยู่วัดอุโมงค์ เปิ้นได้ถวายหนังสือธรรมะ อาตมาภาพนัก ญาติโยมตังหลาย อย่างตี้อู้เป๋นประจ๋ำ ครูบาอาจ๋ารย์ตี้อยู่วัดอุโมงค์เปิ้นก็ถวายอาตมาภาพนัก อาตมาก็เก็บไว้เป๋นร้อยๆ เล่ม มีนักหนาปะปาน อ่านบ่จบบ่เสี้ยง ชีวิตนี้ทั้งชีวิต ก็อ่านบ่จบบ่เสี้ยงของหลวงปู่หลวงพ่อเปิ้น ตี้เปิ้นถวายไว้ มีความสนใจ๋ อาตมาก็มาอู้ เอามาอ่านมาอู้หื้อญาติโยมฟัง นี่เป๋นความผิดพลาดในชีวิตประจ๋ำวันตี้บ่ได้สนใจ๋ในเรื่องอย่างนั้น เมื่อมีหยังเกิดขึ้นก็ถูกธรรมชาติลงโต้ษ คือทำหื้อคนตุ๊กข์ในปัญหานั้นๆ ญาติโยมตังหลาย ใคร่ขอแนะนำ ถ้าเฮามีเปื้อนฝูงมิตรสหาย มีแก้วสหายคำ ตี้คุ้นเคยกั๋นอยู่ ขอจ้วยเหลือวิญญาณของคนเหล่านั้น หื้อได้ฮับแสงสว่างตางธรรมะ โดยก๋านแนะนำชักจูง ปากั๋นเข้าวัดเข้าวา ฟังธรรมฟังธรรม หรือว่าชักจูงหื้อเปิ้นอ่านหนังสือธรรมะพ่อง มาตี้กุฏิอาตมาภาพนี่อาตมาแจก มีบ่น้อยตี้แจกไป เพราะฉะนั้นญาติโยมตังหลาย เดี๋ยวพอเวลา เวลาจะหมดแล้วละ เดี๋ยวเวลาหัน 2-3 นาที ก็ขอหยุดไว้ธรรมะบัดนี้ก่อน แต่ก่อนนำรายก๋านนี้จากไป ของานบุญงานกุศล อู้เอิ้นญาติโยมตังหลายได้ฟังสักหน่อย ซึ่งตางวัดป่าแดงของเฮา วันตี้ 30 ตุลานี้ 2567 นี้จะมีก๋านทอดกฐินสามัคคี โดยคณะวิศวกรรมมหาวิทยาลัยเชียงใหม่ ร่วมกั๋นจ้วยกั๋นทอดกฐินสามัคคีในครั้งนี้ เพราะฉะนั้นจะต้องเอาทบทุน สมทบทุนต่างๆ ไปสร้างศาลาอนุสรณ์พระเจ้าติโลกราช ตี้จะมีเกิดขึ้นบ่กี่วันต่อไป เพราะฉะนั้นฝากบอกบุญญาติโยมตังหลาย อาตมาแจกซอง จะพิมพ์ จะแจกซองไปแล้วในไลน์ ในอย่างต่างๆ ญาติโยมก็สแกน QR โค้ดได้ หรือว่าเลขบัญชีของทางวัดป่าแดงได้ โอนเข้าในบัญชีของทางวัดป่าแดงได้ บ่จ๋ำเป๋นต้องมาตี้วัดป่าแดงนี่ก็ได้ หรือว่ามาก็ได้ ขอน้อมเรียนเชิญศรัทธาญาติโยมตังหลายด้วย หรือไม่ญาติโยมข้องใจ๋ หรือว่ามีปัญหาอย่างต่างๆ ขอถามท่านพระครูเจ้าอาวาสได้ เบอร์โทรศัพท์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 เอาละ ญาติโยมตังหลาย อาตมาภาพ โอ้ เป๋นบทกลอนว่า ถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความญาติโยมฟังได้แบบเนี้ย ฟังใจ๋เป๋นอย่างนี้ วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย ท้ายรายก๋านวันนี้ วันนี้อาจจะเป๋นครบ กราบขอบพระคุณในน้ำใจ๋ ท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี เจ้าอธิการตี้เมตต๋าอาตมาภาพ ได้มีโอกาสฝึก มีโอกาสหัด ถวายเวลาอาตมาภาพ 1 ชั่วโมง วันนี้อาจจะยังได้อะหยังนักน้อย วันนี้อาจจะเป๋นวันครบเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง ขออำนวยอวยพรศรัทธาญาติโยมตังหลาย ขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย